네, 국내 메르스 감염 환자들은 주로 열과 기침, 근육통 등을 증상으로 호소했습니다. 하지만 이들 대부분은 다른 기저질환을 갖고 있었고 지금까지 치사율은 7%대를 보이고 있습니다. 김잔디 기자입니다. 사우디아라비아를 제외하고는 가장 많은 메르스 환자가 발생한 한국. 중동에서 유입된 같은 바이러스라 비슷한 점도 많지만 다른 점들도 관찰됩니다. 가장 큰 차이점은 무엇보다 치사율. 사우디에서 최대 40%에 달했던 치사율은 국내에서 7%대로 10% 아래를 유지하고 있습니다. 메르스 환자의 약 반수가 원래 만성 신부전이 있었던, 그래서 그런 분들이 좀 더 중증으로 간 사례가 있었는데 이 부분은 명확히 한국과 사우디의 차이고. 국내 메르스 환자가 갖고 있던 기저질환은 고혈압과 당뇨, 암 등이 많았고 사우디와 달리 만성 신부전 환자는 한 명도 없었습니다. 연령대별로 환자를 분류해보면 40, 50대 환자가 절반을 차지하고 있습니다. 대부분의 환자가 발열 증세를 보였고 기침과 가래, 근육통을 호소하는 환자가 많았습니다. 사우디에서 환자 4명 중 1명 보인 설사 증상은 10% 정도에서만 확인됐습니다. 열을 포함해 아무런 증상이 없었다고 말한 환자도 1명 있었습니다. 이 사우디에서도 환자가 늘면서 중증이 초기에는 다수를 차지하다가 좀 경증 내지 일부는 무증상 사례도 나타나서 앞으로 추이를 좀 더 봐야 될 것으로 생각이 됩니다. 남성 환자가 여성보다 2배 정도 많고 이는 사우디의 사례와 비슷합니다. 대부분의 환자가 병원 내 감염이다 보니 의료진 환자가 12%에 달했습니다. 대한감염학회는 국내 메르스 환자 58명을 대상으로 이같이 분석하고 전체 환자의 16.6%가 중환자실에서 치료받았고 인공호흡기를 부착한 환자도 12%에 달했다고 밝혔습니다. YTN 김잔디입니다.